హాయ్ ఫ్రెండ్స్, నైట్ పడ్డ వర్షానికి మా విలేజ్లో ఎంత పెద్ద వాగు వచ్చిందో చూడండి. చూస్తారు కదా, రోడ్కు అటువైపు ఇటువైపు ట్రాఫిక్ అయితే జామ్ అయిపోయింది. సో జేసీబీ దాన్ని పెట్టి సాఫ్ చేస్తుంది అనమాట. ప్రజలైతే చాలా ఇబ్బంది పడుతుర్రు. రహదారికి అడ్డంగా వాగు వచ్చిందని చెప్పేసి కూలీలు చేసుకునే వాళ్ళు కూడా ఆగిపోయారు. మా ఊరి జేసీబీ వచ్చేసి అక్కడ సాఫ్ చేస్తుంది అనమాట. ఫుల్ వీడియో మన ఛానల్లో అప్లోడ్ చేశాను, వెళ్ళి చెక్ చేయండి. ఈ వీడియోకి లైక్ చేయడం అసలు మర్చిపోవద్దు, సబ్స్క్రైబ్ కూడా చేసుకోండి.